మన ప్రభు ಅತ್ತ యేసుక్రీస్తు నామത്തെ కూడి వತ್ತ మీ అందరికీ నా హృదయపూర్వక నాకు చెల్లిస్తారమేనా. ఈ లైవ్ ప్రోగ్రామ్ కూడాని ప్రతి ఒరనికి ప్రభు పేరట హృదయపూర్వక నాకు చెల్లిస్తారమేనా. ప్రతిరోజు కూడా ఈ లైవ్ ప్రోగ్రామ్ ద్వారా ప్రభు మేము దీవిసి ఆశీర్వదించి ఇచ్చి మమ్మ ప్రార్థన తుంగన ప్రతిరోజు కూడా గర్భఫల తిని పాడి పంట తిని పశువుల మంద తిని ప్రభు దీవిస్తే అభివృద్ధిలోని తత్వానికి ఇచ్చి ప్రతిరోజు కూడా ప్రార్థన తుంగలమైన మరి మీరందరూ సాయం చేయడానికి ఇచ్చి మమ్మల్ని నమ్మరమైన ఈ సమేతమైనడు చిన్న ప్రార్థన తుంగి ఒక పాట పాడుకోమండి. ఈ సమేత చిన్న ప్రార్థనకు అందరూ తలకి ఉంచండి. పరిశుద్ధుల పరలోకమందరి మా యేసయ్య నీ తెచ్చుకోవాలని హెచ్చరమైన ఈ ములిపిడి వేళ సమేత ప్రభావ నీ పిల్లలతో కలిగి నీ నామాన్ని మేపరచడానికి మాకు సహాయం పొందుకు చాలా చాలా ఉందని హెచ్చరమైన తండ్రి. ఈ సమేత ప్రభావ పాట పాడడానికి నీ నామాన్ని మేమారణంగా మమ్మంతా కలిగి ప్రభావ నీ నామాన్ని మేపరచడానికి మాకు సహాయం పొందుకు నీకే వాడరు. ఈ సమేతే ఈ లైవ్ ప్రోగ్రామ్ కూడా ప్రతి ఒక్కరు కూడా ప్రభావ మరి నీ వాక్యం సిద్ధపడి నీ మీద సహాయం తిరిగి నీకే వాడరు. యేసు పరిశుద్ధ నామమున బట్టి ప్రార్థన కొరికిన తండ్రి ఆమేన్. హల్లెలూయా. ఈ సమేతే మనడు ఒక పాట పాడకడు ఒక పాట పాడి వల్ల ప్రభు నామంతే మనడు మైపరచుకడు. భాష పుస్తకం నుంచి 13వ పాట పాడకడు. నాతో పాటు మీరు కూడా కలిగి పాడవలసిందిగా మీకు మెరుపు గురిమైనా. సహాయకుడు యేసుని ఊడనా భూమి ఆకాశంతో నీ ఊడనా. సహాయకుడు యేసుని ఊడనా భూమి ఆకాశంతో నీ ఊడనా. కాల్కు జారి దాయిసో కాపాడనోడు ఉంజోడు. కాల్కు జారి దాయిసో కాపాడనోడు ఉంజోడు. కాపాడని మన దేవుడు వెస్కడి ఉంజోడు. కాపాడని మన దేవుడు వెస్కడి ఉంజోడు. సాయకుడు యేసుని ఊడనా భూమి ఆకాశంతో నీ ఊడనా. సాయకుడు యేసుని ఊడనా భూమి ఆకాశంతో నీ ఊడనా. దేవుడు నానిని కాపాడును నాకు నీడగమీనోడు. దేవుడు నానిని కాపాడును నాకు నీడగమీనోడు. పాయాల నరక కాపలి మీనోడు. పాయాల నరక కాపలి మీనోడు. సాయకుడు యేసుని ఊడనా భూమి ఆకాశంతో నీ ఊడనా. సాయకుడు యేసుని ఊడనా భూమి ఆకాశంతో నీ ఊడనా. दाया नसके कापड़तो वादा नसके कापड़तो. दाया नसके कापड़तो वादा नसके कापड़तो. ఈ రోజు వాదని రోజు బెస్కెడి కాపాడుతో. ఈ రోజు వాదని రోజు బెస్కెడి కాపాడుతో. సాయకుడు యేసుని ఊడనా భూమి ఆకాశంతో నీ ఊడనా. సాయకుడు యేసుని ఊడనా భూమి ఆకాశంతో నీ ఊడనా. హల్లెలూయా. ఈ ములిపిడి వార సమేతే మరి నాతో కలిగి మీరు దేవుడి పాట పాడి మనందరూ కూడా కలిగి దేవుని నామాన్ని మహిమపరచుకున్నందుకు నీకు చాలా చాలా హృదయపూర్వకంగా నాకు చెల్లిస్తాను కదా. ఈ సమేతే మనడు కొద్ది నిమిషాలకు దేవుని వాక్యము కేజీ దేవుని వాక్య ప్రీతిగా మనం జీవించడానికి మన ప్రయత్నం తొంకాడు. ప్రభు ప్రతిరోజు కూడా దేవుని వాక్యం ద్వారా మీ కుటుంబకి ఆశీర్వదిస్తున్నట్టు నమ్మకం. కాబట్టి ఈ యొక్క సమేత మనడు దేవుని వాక్యని చదివి వాక్యరీతిగా జీవించడానికి మనడు ప్రయత్నము తొంకడు. మనడు ఈ సమేతే ప్రభుని యొక్క గొప్పతనం గురించి మనడు నేర్చుకుంటాడు. ప్రభు మనని వెసుకడికి కాపాడురే రక్షిస్తున్న మందైన దేవుడు మనకి
రక్షణ గురించి ఒకటి ఈరోజు రక్షణ మనకి దగ్గర దొరికితే దేవుని ద్వారా మనకి రక్షణ అయితే యవ్వని కానీ అయ్యని కానీ మన పిల్లని కానీ ఆ కుటుంబానికి ఆ రక్షణ వాదులకు దగ్గర దొరికితే నా యొక్క మాటని ఈరోజు మనడు చదివి వల్ల ఆ మురడికి మనడు దొరికాడు ఇష్టమెత్తిన చదివితాను. నాతో పాటు మీరు కూడా పరిశుద్ధ లేఖనము తీసి చదవలసిందిగా మరియు తుంగరిమిన యోహాను రాసిన పత్రిక 1వ అధ్యాయము చూసండి. యోహాను రాసిన పత్రిక 1వ అధ్యాయము 7వ వచనం తిని నన్ను చదివితాను. నాతో పాటు మీరు చదవలసిందిగా మరి తుంగరిమిన. అయితే ఆయన వెలుగులో ఉన్న ప్రకారము మనము వెలుగులో నడిచిన ఎడల మనము అత్యధికమైన గలవారమై యుందుము. అప్పుడు ఆయన కుమారుడైన యేసుక్రీస్తు రక్తము ప్రతి పాపము నుండి మనలను పవిత్రులుగా చేయును. ఇక ఉడనస్కే దేవుని వాక్యం సెలవిస్తున్న లాస్ట్ ఉడనస్కి మనడు ప్రతి పాపము నుండి మనలను పవిత్రులుగా చేయును. ఇప్పుడటి ఈ లోకమంతా పాడసి అందరమందని ఆ యొక్క క్రమంతే యేసుక్రీస్తు అద్వితీయ అయిన ఆ యొక్క కుమారుడు ఈ భూమిని పొరుడుకు వాసి మన పాపకిని క్షమించడానికి వాడు పసిపాలుడుగా వస్తాడుగా మనడు చాలాసార్లు మనడు ఊడవేమంటాడు. కానీ మనడు తుంగని యేసుక్రీస్తు మాట వాక్యతకు మానవులుగా మా పుట్టక మునిపే బిడ్డమగా రూపింపక మునిపే పాపి నిర్మించి మన కరెక్టో. కాబట్టి ఈ భూమిపూర్ మందైన ప్రతి ఒరుడు కూడా పాపలోకత మందైన ప్రతి ఒరుడు కూడా పాపతే జీవిస్తారు. 33.5 కోట్ల దేవతకిని నమ్ముకుడి మందిని ప్రతి ఒక్కరు కూడా వారికి రక్షణ ఇల్లే యేసుక్రీస్తునగా మాత్రమే రక్షణ మీద దొరికితే బైబిల్ గ్రంథము ఖచ్చితంగా కెచ్చరమింది. యేసుక్రీస్తుని వేలకు నమ్ముకుంటాడు, యేసుక్రీస్తుని వేలకు సొంత రక్షకుడుగా అంగీకరించుకుంటాడు. 3 పాపం లేని వానిగా జీవించడానికి దేవుడు సహాయం చెందుతాడు. ఇక దేవుని వాక్యం సెలవిస్తున్నదే ప్రతి పాపము నుండి మనలను పవిత్రులుగా చేయును. కర్మ పాపము గర్భ పాపము మనడు ఉడూరేమంతాడు. చూడండి, మానవుడు పిండమగరు పిప్పకు మునిపే పాపి కర్మతో కదా. అలాగనే మనడు రక్షణ గది దొరికింది. ಅದು ಅವರ ಕುಡಿ ದೊರಕನದಯ್ಯೋ లేకపోతే ಅವರ స్నేహితుల దొరకనదయ్యో యేసుక్రీస్తు నమ్ముకుంటూ మాత్రమే ఆ రక్షణ అనేది మనకు దొరికితే యేసుక్రీస్తుయే రక్షణ మార్గం. హల్లెలూయా. ఓడకెచ్చనుడు వాక్య చదువుకో సత్యమును జీవమును నేనే, నా ద్వారానే తప్ప ప్రభు యొద్దకు ఎవరు కూడా వెళ్ళలేరు దగ్గర దేవుని వాక్యం సెలవిస్తుంది. ఓని నమ్ముకుంట ప్రతి ఒరుడు కూడా రక్షింపబడితోడు, ఓని నమ్ముకుంట ప్రతి ఒరుడు కూడా నిత్య రాజ్య వారసుడు అవుతుంది దేవుని వాక్యం సెలవిస్తుంది. కాబట్టి ఈ మాటకి అంజనే మరి ప్రతి ఒరుడు కూడా ఏవో వరుసల ఆలోచన పెట్టి మన కుటుంబతి మందని 2 మతుకన్నా 3 మతుకన్నా 4 మతుకన్నా మీరు రక్షణ పొందుతారే. యేసుక్రీస్తునకు మాత్రమే రక్షణ దొరికితే యేసుక్రీస్తు మాత్రమే ఆ పాప విమోచన మనకి ఈతోడు, లేకపోతే బెగ కూడా మనకి దొరకబడి ఆనాడు పాత నిబంధన కాలతో ఉడనస్కే మానవుని యొక్క పాపకు క్షమించబడత వెలుతుకు గొర్రెతిని కానీ లేకపోతే పౌరుతిని కానీ లేకపోతే ఆ యొక్క మేకతిని కానీ బలిగా ఎదును. ఆ బలిగా ఎత్తస్కే ఆ యాజకుడు పాప క్షమించబడత వెలుతుకు ఆ యాజకునిగా ఒక పావురం కానీ లేకపోతే ఒక గొర్రెతిని కానీ మేకతిని కానీ తెచ్చి ఆ యొక్క యాజకునికి అప్పచెప్తస్కే ఆ యాజకుడు ఆ గొర్రె పోతిన పొర్ర కానీ ఆ పావురత పొర్ర కానీ ఆ మేకత పొర్ర కానీ ఆ కయ్యవాటి ప్రార్థన తొంగనుడు అన్నమాట. మన పాపకు ఇంకా ఆ గొర్రెకి దిమ్మిరితాకు ఆ గొర్రె మన కొరకు బలంతాడగనికి వచ్చి ఆ యొక్క పరిశుద్ధ లేఖనంతే పాత నిబంధనతే దేవుని వాక్యం సెలవిస్తుంది. కానీ దాని వలన మనకి పరలోక రాజ్యం దాడానికి రక్షణ ఇల్లే. యేసుక్రీస్తుని ద్వారానే మనకి రక్షణ మిందే. యేసుక్రీస్తు మనని రక్షిస్తున్నాడు. నిన్న నేడు ఒక రీతికి మందిన దేవుడు ఉడటి ఏమో నశిసి అంచడం మొత్తం నీకు రక్షణ ఇల్లే.
ఆ రక్షణ ఇళ్ళకుండా జీవిస్తున్న మొత్తం నీటిని మన దేవుడు ప్రేమిస్తే తన యొక్క కుమారుని మనకి బహుమానంగా ఎత్తాడు. ఓని బాధంకి ఎత్తుకు మన పాపకిని క్షమించడం కొరకు, మన కొరకు బలాదడం కొరకు, మన కొరకు హింస భరించడం కొరకు ఈ లోకకి దేవుడు కోరుతాడు. ఓడి యేసుక్రీస్తుని నమ్ముకుంటుకే రక్షణ ఉంది, యేసుక్రీస్తుని నమ్ముకుంటుకే మంచి జీవితం ఉంది, యేసుక్రీస్తుని నమ్ముకుంటుకే నిత్య రాజ్యం మనకి దొరికింది. అర్థమవుతుంది కదేవా? మనడు తల్లి గర్భవతి మనడు పాపులుగా మనడు పుడతాడు, అయ్యలు ఆ కలియుగ ద్వారా మనడు పుడతాడు. కానీ యేసుక్రీస్తు మాత్రము అలా పుట్టులుండమ్మా. దేవుని పరిశుద్ధాత్మ ద్వారా వాడు గర్భము దాల్చి మళ్ళా కన్య మరిడు ఒకతోడు పుడతాడు. కాబట్టి ఓడు పవిత్రుడు, ఓడు పరిశుద్ధుడు, ఓడు పుట్టము పరిశుద్ధత పుడుతాడు. డొల్లిదైన దాకా కూడా దేని పాపమును ఎతుకు మలినము అంటకుండా వాడు జీవిస్తాడు. ఎతుకు దానికి సాదృశ్యంగా బాధతో ఇస్తారు. ఎతుకు ఆ కుమ్మరిపుడి మీద కదా, ఆ కుమ్మరిపుడి బురదతేమంతే, కానీ కొంచెం కూడా బురద అంటేసుకుంటా అది ఆ బురదతే బ్రతికిద్ది అనమాట. భారతకు దేవుడు దానిని ప్రత్యేకమైన ఆ యొక్క నూలు, దాని ఒలికి మందని ఆ యొక్క నూలు దాని వల్ల ఆ బురద అంటేసుకోకుండా అది బురదతే మంతలే కానీ బురద అంటేసు. కానీ ఈనాడు యేసుప్రభుని నమ్ముకుంటే నిమ్మ, యేసుప్రభుని వాసి రక్షణ పొందుతే నిమ్మ, దేని పాపం అంటుకుంటా నిమ్మ పరిశుద్ధునిగా జీవిస్తువాలి. నీ రక్షణ వస్త్రంతో నిన్ను కాపాడుకుండవాలి. ఇప్పుడటి ప్రతి పాపము నుండి విడిపిస్తున్నది యేసుక్రీస్తు మాత్రమే. దేనో కూడా ఇల్లుండు, ఇంకో రెండు ఇల్లుండు అందుకే దేవుని వాక్యం ఖచ్చితంగా కెచ్చుంది. ఇంకో మాట ఓడతస్కే దేవుని వాక్యం సెలవిస్తున్నది. 1 పేతురుతే దేవుని మాట చదువుకుంటే 1 పేతురుతే 2వ అధ్యాయం 9వ వచనైతే దేవుని వాక్యం బాగా సెలవిస్తుంది. ఇంకా 3వ వచనైతే, అయితే మీరు చీకట్ల నుండి ఆశ్చర్యకార్యమైన తన వెలుగులోనికి మిమ్మల్ని పిలిచిన వాని గుణ అతిశయములను ప్రచురము చేయు నిమిత్తము ఏర్పరచబడిన వంశం. మనడు ఏర్పరచబడత యాజక వంశం. మన దేవుడు బాధకి ఏర్పడుతుంతో ఎందుకు రక్షణ పొందుతా నిమ్మ నమ్ముకుంటే దేవుడు వేదాంతుడు, నిమ్మ నమ్ముకుంటే దేవుడు వచ్చే పరిశుద్ధుడు, నమ్ముకుంటే దేవుడు వచ్చి నీతిమంతుడు. నీ ద్వారా ఇతరులు తెలుసుకుంటే దేవుడు ఏర్పాటు పొందుతున్నాను. హల్లెలూయా. ఆశ్చర్యకరమైన తన యొక్క వెలుగులోనికి మనని నడిపిస్తావు. కాబట్టి ఇంజనం బాధకు ఓని గుణ అతిశయకు ఇదుకు మన దేవుడు బెలంటోడు, మన దేవుడు బెచ్చ గొప్పవాడు, మన దేవుడు బెచ్చ శక్తిమంతుడు. బెలంటే వారిని మన దేవుడు తెదితోడు కూడా నీ ద్వారా ఇతరులకు తెలియవనిపించి చూడండి. గుడ్డి వారికి చూపిస్తాడు, ఆ మూగవారికి మాట ఎత్తాడు, ఆ కుంటి వారిని నడిపిస్తాడు, ఆ గూనొంగి మత ఆ యొక్క స్త్రీని కూడా కేంటి బాగా తుంపుతాడు. అలాగనే కుష్ఠతో గురికిన బాగా తుంపుతాడు. అలాగనే దెయ్యం వ్యక్తులను కూడా ఒక మాట ద్వారా గద్దిస్తస్కే అవు మనిషి తిమ్మెడతాడుగా మన ఓడితాడు. యేసుక్రీస్తుని నమ్ముకుంటే నిమ్మ ఇలాంటి గొప్పతనకు యేసుక్రీస్తుతో గొప్ప కార్యకిని ఇతరులకు తెలియపరచుకోవాలి. అందుకే దేవుడు మనల్ని కనుక్కున్నానమాట. అందుకని దేవుడు బాధలు తెతుకు అని గుణాతిశయములు మనను ప్రచురం చేయు నిమిత్తము మనల్ని దేవుడు ఏర్పాటు బెలంటి ఏర్పాటుకు ఫస్ట్ నిమ్మ చీకటి బ్రతికిన మత్తిని పాప లోకత మత్తిని పాపతి నిమ్మ కుంగియంచుల మత్త నేనిని యేసుక్రీస్తు మెక్కి దొరికిసి రక్షిస్తున్నానన్నమాట. హల్లెలూయా. ఈనాడు యేసుక్రీస్తుని యొక్క వాక్యం క్యాన్సర్ నిమ్మ ఓని యొక్క గుణాతిశయాన్ని ప్రచురం తొమ్మనే ఓని గుణగణకిని ఇతరులకు నేను తెలియపరచనే నా దేవుడు గొప్పవాడు గెలిచి నిమ్మ ఖచ్చితంగా నిమ్మ నమ్మకంతోటే విశ్వాసంతో నిమ్మకి ఎత్తగలగలేనే. ఒకసారి ఆలోచన తుంగ అయ్యా నిమ్మ నమ్ముకుంటే దేవుడు గొప్పవాడు, నిమ్మ నమ్ముకుంటే దేవుడు శక్తిమంతుడు, వాడు నిన్న నేడు ఒక రీతిగా మందని దేవుడిని దక్కించి ఇతరులకు నీ ద్వారా సువార్త తెలియవాలి. అందుకని దేవుడు దీనిని ఏర్పాటు మంది మందంగా దేవుడు ప్రత్యేకంగా నీరిని వారి ఏర్పాటు వరుసరా ఆలోచనగా నిమ్మతుకు వని పని తింగి తినించాలి, నిమ్మతుకు వని పని తిని ఖచ్చితంగా నేను పూర్తింగి తినించాలి. అపోస్తలుడు పౌలు వారు మాటకెత్తాడు, బ్రతుకైతే క్రీస్తునే బ్రతుకుతున్నాడు, సావత్కు వని గొప్ప నేను. కాబట్టి యేసుక్రీస్తుని నమ్ముకుంటే ప్రతి ఒక్కరు కూడా త్యాగపూరితమైన జీవితంలో జీవిస్తున్నారు.
మరి ఈనాడు నిమ్మ నీ పిల్లల మధ్య నిమ్మ దేవుని వాక్యానికి మాధురికరంగా వినినే, నీ కుటుంబతి నిమ్మ ప్రార్థన పురులాగా వినినే, నీ కుటుంబతి నిమ్మ సక్క పెట్టి సరితుంగి సరైన మార్గం నడిపిస్తుందని లేక వినినే. ఇల్లు ఎవరిసారి ఆలోచన యేసుక్రీస్తుకి ఇచ్చినోడు నిమ్మ నా గురించి ఏర్పడుతుంట ఆ యొక్క యవ్వను అయ్యని కానీ ఆ యవ్వను కానీ చిన్నను కానీ ఆ అక్కను కానీ దేవుడు ఏర్పడుతుంటాడు. భారతకు దేవుని పనితుంటాడు. నా దేవుడు గొప్పవాడికి కెత్తడానికి దేవుడు ఏర్పడుతుంటే దేవుని వాక్యము చదివిస్తుంది. అదే మనకి యెహోవా సువార్త తోడనస్కే, అదే పత్రిక తోడనస్కే 2వ అధ్యాయం అయితే 6వ వచనం దేవుని వాక్యం సెలవిస్తారు. మిందే ಆಗ దేవుని మాటతే మన ఓడతస్కే ಆಗ మన దేవుడు నస్కే ఒక మాటను చదివితాను. దేవుని ప్రేమ నిజముగా సంపూర్ణమై ఉన్నది. మన దేవుని ప్రేమలే మన ఎడల సంపూర్ణమాసమైంది. మన ప్రేమ కొంచెమేమంతే వీళ్ళను సహాయం తుంకు లేకపోతే సహాయం తుంగితోడు అందరికి ఇచ్చి మన బాధ అందరిది కూడా ప్రేమిస్తాడు. మన దేవుడు అలకయ్యో నువ్వు మాట కెత్త కన్నా కెళ్ళు కన్నా దేవుడు పాత్ర రైతుకు ప్రేమిస్తున్నాడు అనమాట. దేవుని ప్రేమ నిజముగా పరిపూర్ణమైనది. మన దేవుని ప్రేమ పరిపూర్ణమంత ప్రేమ కాబట్టి ఆ మాట తినిపేసి మనడు ఇస్తామంటే ఓనికి సాక్షిగా మందవాలి. ఆయనతో మనం బాత్మలెత్తు కూడా నడతవాలి. దేవునితో మనం నడతవాలి. దేవునితో అంటుతొచ్చి మందవాలి. ఒకటి యెహోవా సువార్త ఉడనస్కే 15వ అధ్యాయం అయితే ఓని అందు ఫలించమోకే దేవత్వమైన దాటిని దేవుడు నరికి తీసివాడుతున్నాడు. ನಿಮ್ಮ ఒక పల్లి పేదంದಾಗ మందవాలి. నీ కుటుంబத்தை ನಿಮ್ಮ సక్కబేసి నీ కుటుంబத்தை ನಿಮ್ಮ సక్కబేసి ನಿಮ್ಮ దేవుని రాజ్యం కొరకు ನಿಮ್ಮ సిద్ధపరు నీతో పాటు నీ కుటుంబത്തിന് కూడా ನಿಮ್ಮ సిద్ధపరచు. అది నీ బాధ్యత. అందు నిమిత్తమే కదా దేవుడు వీళ్ళని ఏర్పడుతుంది. మీరు కనుక సిద్ధపరచుకు మీ వీరుడు ఇంకో సిద్ధపరుతాడు. మీరు కనుక ఆ రక్షణ పొందుకు మీ వీరుడు ఇంకో రక్షణ పొందుతాడు. దానికి మనడు నమ్మవాలన్నమాట. యేసుక్రీస్తు నిజమైన దేవుడి దగ్గరికి వచ్చి మనం ఖచ్చితంగా నమ్మవాలి. 3 మాట ఓడతాడు. మొట్టమొదటి మాట దేవుడు ప్రతి పాపము నుండి మనల్ని పవిత్రులుగా తోమడానికి ఏర్పడుతుంటాడు. రక్షణ పొందుత నిమ్మ ఆశ్చర్యకార్యం తన యొక్క వెలుగులోనికి వస్తే నిమ్మ. 2వ మాట ఆశ్చర్యకారం తన యొక్క వెలుగులోనికి భార్యకారంతో ఎతుకు మన గుణాతిశయకు మనడు ప్రచురం తుంగటానికి. 3వ మాట కూడా నసికే దేవుని ప్రేమ మన ఎడల సంపూర్ణముగా. మన దేవుని ప్రేమ సంపూర్ణముగా మీద తెచ్చి దేవుని వాక్యము చదివిస్తామండి. ఆయన యందు నిలిచి ఉన్న దేవుని యందు మన బాధ్యతగా నిలిచి ఉండవలేదు. దేవుని యందు మనడు స్థిరముగా నిత్యమందవాలి. ఏవా మన పిల్లలకు దేవుడిని చూపిస్తున్నారా? మీరు కూడా దేవుని సన్నిధి ప్రార్థనగా నిమ్మ ఓపిక మందవాలి, నమ్మకం మందవాలి, విశ్వాసం మందవాలి. ఇప్పుడు బైబిల్ గ్రంథంలో ఒక మాట కెచ్చరం మిందే విశ్వాసముతోటే అక్క మందరి మెట తినంచే సముద్ర తాను అరుమెతుకు అరిదితాడు. అంటే బెచ్చు నమ్మకమైన మాట దేవుడు మనకు నేర్పిస్తున్నాడు. విశ్వాసము కావాలి, నమ్మకము కావాలి. ఆ నమ్మకమును విశ్వాసమును మనడు పొంది మళ్ళా ఆ దేవుని ఆశీర్వాదకు మనడు ఓని యొక్క మేలుకు మనడు అనుభవపూర్వకంగా మనడు పునడికి గాయం. ఒకటి ఇంకా ನಿಮ್ಮ పాపతే నేను పోను, ఇంకా ನಿಮ್ಮ రక్షణలోనికి వాదిలింది పోను, ఇంకా నీ కుటుంబము నరకది గురాశిని మనం ఒకసారి ఆలోచన తొంగి రక్షణ పొంది దేవుని కొరకు సాక్షిగా మనడు జీవిస్తాడు. దేవుని కొరకు మనడు నమ్మకంగా మనడు మంతుకడు. బ్రతికి మత్త జేపు ఓని కొరకు మనడు సాక్షిగా జీవిస్తూ బ్రతికి మత్త జేపు ఓని కొరకు మనడు నమ్మకంగా మతుకు దేవుడు నేను పరలోక రాజ్యము చేర్చు. అంతే కదా ఓని యొక్క మన గురి కూడా అదే, ఓని ఆశ కూడా అదే. నశిస్తాడానికి దేవునికి ఇష్టమిల్లే. ప్రతి ఒరు ఆత్మ తిని ఓడు ఇత్తది ఓడి కాబట్టి ఓడి రక్షిస్తానికి లోకతికి వస్తాం. కాబట్టి మన దేవుడు సజీవుడు, మన దేవుడు నమ్మదగినవాడు, నిన్న నేడు ఒక రీతిగా మాదని దేవుడు మన ప్రయాణత కాపాడుతూ మన యొక్క పట్టణం తిని కాపాడుతుండు. తర్వాత మన గర్భఫల తిని పాడి పంట తిని పశువుల మంద తిని కూడా ఓడు కాపాడు. దానికి నిమ్మతవలసిన బాధ్యతకు ప్రార్థన తొస్కే ప్రభు నీ మాటకేంజి నీకు దేవుడు సహాయం తింటాడు.
అర్థమవుతుంది కదా. ఈరోజు ఈ క్యాన్సర్ 3 మాటకి పేసి మనడు చిన్న ప్రాంతంకడు చిన్న ప్రాంతంకి మనడు ముగించుకుంటున్నాడు ఈ కార్యక్రమం తిని దేవుడు సన్నిధి మనడు ఒకవేళ పాపాతే మాకు జీవిస్తున్న మటుకు దేవుడు నిన్నే క్షమించుండు. నువ్వు మనకి ఇష్టంగా జీవిస్తూ దేవుడు నేనిని నీ పిల్లని ఆశీర్వదిస్తున్న దేవుని వాక్యం చదివిస్తుంది. వానికి ఇష్టంగా మందడు, నమ్మకంగా మందడు. ఆ నమ్మకం తిని ఇష్టం తిన్నమా దేవుడి పూర్ణిమా పెంపొందించుకోవటానికి దేవుడు నిజంగా నేను నీ కుటుంబത്തിന് ఆశీర్వదించి దేవుడు నేను దీవిస్తుంది. కాబట్టి ఈ సమయత మనడు ప్రాంతంకడు అందరూ తలకి ఉంచండి. ఈ సమయత మన ప్రాంతంకి ముగించుకుంటున్నాడు. ప్రాంతంకి తను మీరు వేని కష్టాల మధ్యకన్నా వేని ఇబ్బంది మధ్యకన్నా దేవుడు ఈ రాత్రికాల సమయత మీరు ముట్టి స్వస్థపరచలాగా అన్న ప్రాంతంతో నాతో పాటు మీరు ఏకీభవించండి. పరిశుద్ధుడా పరలోకమందరం మా యేసయ్యా నీ పెంచుకోవాలనకు ప్రభా నమ్మకంతోటే ప్రాంతం గనం నాయన విశ్వాసంతో ఆశివినం ప్రభా మమ్మ తుంగని ప్రతి ఒర ప్రార్థనకి నాయన జవాబుని మా ఈతిని జరిగించి ప్రభా నాయన ముందుగానే నమ్మడమైన ప్రభు యేసయ్య. కాబట్టి ఈ లైవ్ ప్రోగ్రామ్ కూడా ప్రతి ఒరని ప్రభా దీవిసటి ఆశీర్వదించటి ప్రభా అనారోగ్యం ఉందని ప్రతి ఒరని కూడా మీరు ముట్టటి స్వస్థపరచటి వారు కావాల్సిన అవసరాలకు మీరు తీర్చి ప్రభా నీ యందు సంతోషించడానికి వారికి సహాయం కట్టి ప్రభా నాయన గర్భఫల తిని పాడి పంట తిని పశువుల మందు తిని అభివృద్ధిలోనికి తెచ్చి ప్రభా ఈ వాక్యం కేంద్రం ప్రతి ఒరను కూడా ప్రభు యేసయ్య నిమ్మ నాయన రక్షణ ఆ వస్త్రమును ఈటి దగ్గర నమ్మూరమైన ప్రభా దీవిసటి ఆశ్రయించు ప్రభా అటులను ప్రభా నువ్వు కై విడవకుండా ప్రభు యేసయ్య ఓ నమ్మకం సడివి దాయకుండా ప్రభా నిమ్మే కాపాడి రక్షించి మహిమ ఘనత ప్రభావం పొందవలకి ఇచ్చి నీకే సమర్పిస్తున్నాను తండ్రి. ప్రభా నాయన ఈ లైఫ్ ప్రోగ్రామ్ కూడా ప్రతి ఒరను కూడా ప్రభు యేసయ్య నిమ్మ నాయన యేసయ్య రక్షణలోనికి రక్షణ అనుభవంలోనికి నడిపిస్తుంది చిన్నమ్మరమైన ప్రభా ఆయన ప్రతి పాపం నుండి విడిపీసి ప్రభా పవిత్రులుగా నిమ్మ తుంగితి నరికించి నాయన నమ్మరమైన తండ్రి నాయన నీ రక్తం ద్వారానే ప్రభేసేవారు కడగబరిసే ప్రభా నీ రక్తం ద్వారానే నాయన వారు శుద్ధిగా తుంగిపరిచి ప్రభేసేవారు మంచి జీవితం జీవిస్తానికి నిమ్మే సహాయం తుంగితి నరికించి నీకే సమర్పిస్తూలే నాయన ఈ వాక్యం క్యాన్సర్ ప్రతి ఒక్కరు కూడా ప్రభేసయ్య మరి నీ ద్వారా రక్షణలోనికి వారు నీ ద్వారా ఆశీర్వదించబదించి నీకే సమర్పిస్తుంది. అయినా నీ చిత్తం మతుకు నీ రాకాల్సిన మతుకు మరొకసారి ప్రభా నీ మాటకి నీ యొక్క లైవ్ ద్వారా ప్రభా నీ పిల్లలకి పంచడానికి మాకు సహాయం తిరిగి నీకే ఎక్కువాలి. ప్రతి ఒరని ముట్టి స్వస్థపరిచి మంచి ఆరోగ్యం ఇచ్చి కాపాడడానికి నీకే ఎక్కువాలి. మా రక్షకుడు యేసు పరిశుద్ధ నమ్మదండ కొట్టి ప్రాంతం తండ్రి ఆమేన్. చాలా మంది నాకు ఈ లైవ్ ప్రోగ్రామ్ కూడా ప్రతి ఒక్కరు కూడా విన్నపం బాధ్యతకు మీరు ప్రతి రోజు కూడా దేవుని వాక్యం అవసరమైంది. ప్రతిరోజు కూడా మీరు ఆ దేవుని వాక్యం కేంచి మీరు ఆత్మీయ మేలుకు పొందడానికి చాచిపరుస్తున్నాము. మీరు ఈ ఓర్తస్కే మీరు దీన్ని లైక్ తుంగట్టి షేర్ తుంగట్టి చాలామంది కూడా ఈ వాక్యం ద్వారా రక్షణలోనికి వాదలు కాబట్టి మీరు షేర్ తుంగట్టి దయచేసి ఆ దేవుని సేవకునిగా మీ నుంచి ఆశిస్తున్నది అదే ప్రతిరోజు మీ కొరకు ప్రాంతంతో మీ కుటుంబాలకు మీ పిల్లలకు అందరూ కూడా మంచిగా మనకి ఇచ్చి దేవుని పెద్దటి మీ అందరినీ దీవిసి ఆశిస్తున్నాను.